చిన్నోడు ఊరు నుంచి వచ్చాడు కదా నాన్న. ఊరు నుంచి వచ్చావు కదా నువ్వు. ఏ ఊరు నీది చెప్పు వాళ్ళకి చెప్పు. ఏ ఊరు నీది? మాది ధర్మవరం అండి. మేము బెంగళూరుకి వచ్చినాం మా పెద్దమ్మ ఊరికి కదా. ఇప్పుడు బయటకు వచ్చినాము అలా షాపింగ్ చేసుకుని వెళ్దామని కదా. చెప్పు వాళ్ళకి అర్థమయ్యేటట్టు చెప్పవా? ఏం ఏం చేస్తున్నావు? బర్డ్స్ చూస్తున్నావా? చూడు బాగున్నాయా బర్డ్స్? బాగున్నాయా బాగున్నాయా నాన్న? సూపర్. తీసుకున్నావా మనము? ఓం నాన్న. ఓము బర్డ్సా అరుస్తున్నాయా? సూపర్ కదా. తీసుకెళ్దాం మనము ఇంటికి. చెప్పు తీసుకెళ్దామా? చెప్పు. అయ్యో అలా చేయకూడదు.